부장님, 저 현안 보고 좀 잠깐 간략하게 드리겠습니다. 네, 먼저 충주시를 방문해서 너무 감사의 말씀드리겠고요. 우리 그냥들이 하루에 90명이 넘어요? 예, 지금 홍보가 많이 돼갖고요. 지금 12월에 시작을 했는데 이때보다는 이제 홍보가 많이 돼서 지금 2월 지금 현재 매일 90명 정도가 참여가 상당히 많으시고요. 지금 저희는 여기 지금 총 3명이서 업무를 하고 있는데 12월에 시작하면서 인원은 계속 늘어나고 있습니다. 1984명이 접수를 했고요. 그리고 지금 현재 제공된 거는 998명한테 제공했는데 1000명 정도한테 지금 물량이 부족한 상황입니다만 내일 물량을 받으러 지금 갈 거고요. 그래서 물품 부족에는 어려움은 없을 걸로 보입니다. 이 하루에 91명이 온다는 거예요? 예, 접수를 맞습니다. 똑같은 사람이 아니고 다른 사람? 예, 맞습니다. 그리고 원래 계획은 그 하루에 20명을 예상을 했는데요. 이게 워낙 인기가 있어서 지금 이제 2월 달만 해도 평균 91명입니다. 어제만 해도 120명 맞았어요. 재방문하는 사람들 비율은 얼마나 돼요? 네, 지금 300명 좀 넘게 있습니다. 거기는 상황이 아주 안 좋은 사람들이겠죠. 네. 그리고 현재 지금 연계되어 있는 거는 지금 복지 서비스 연계된 건 7건 해서. 예. 그리고 지금 현재 뭐 물품 부족은 어려움은 없습니다. 내일 물건이 확보돼서 내일 나눠드리면 되고요. 그리고 인력은 지금 현재 뭐 향후에 이게 단순한 사업이면 물건만 나눠주면 되는데요. 이게 복지 서비스하고 연계되기 때문에 상담사라든지 이렇게 해서 좀 지역 내 복지와 연결될 수 있는 고리를 만들어줄 수 있는 전담 요원이 좀 필요한 상황이고요. 그리고 이건 지금 도시형하고 도농복합도시 어촌형이니까 표현을 할 수 있는데 충주는 도농복합도시라 도시 안에 있는 어르신들은 접근성이 좋아서 물건을 받으시러 오시기 좋으신데요. 시골에 계시는 분들은 여기 접근하기가 어려워서 그런 부분은 좀 고민해봐야 될 상황. 충주 인구가 몇 명이에요? 네, 21만입니다. 그러면 여기 오시는 분들이 지역 제한 없이 사실은 다 받을 텐데. 네, 맞습니다. 대개 충주 사람이겠지만 아닌 사람들은 얼마나 돼요? 없습니다. 충주시 여기는 신분 확인이 돼야 되고요. 아니 충주 사람 아니라고 안 줄 건 아니잖아요. 지금 제가 알기로는 이거는 그 지역 내에 있는 지역에 거주하시는 분들에게 그냥 드리는 사업으로 알고 있어서 이 지역에 아닌 사람이 온 사례는 없어요? 예, 아직 현재는 없습니다. 몇 군데나 있어요 지금 여기 충주시에는? 지금 여기 현재 한 군데입니다. 인근 시군은 다 하고 있나요? 아니면 안 하나요? 청주권 내에 하고 있는 걸로 알고 있습니다. 청주시. 청주 하나 하고 제천은? 제천은 제가 모르겠습니다. 충주하고 이렇게 하는 걸로 알고 있습니다. 그래서 전국에 지금 현재 65군데인가 시범으로 하는 걸로 알고 있고요. 아마 5월 달부터 확대돼서 가고 있는데 충북권 내는 2군데로 알고 있습니다. 91명. 107개가 아니고요. 지금 시범 사업을 하고 있어요. 지금 다른 지역에서 온다고 거부하지 다른 지역에서 받을 수 있어요. 네. 지침을 명확하게 줘야 될 것 같아요. 우리 지역만 이렇게 생각하고 있는 것 같고요. 네. 정확하게 하겠습니다. 그러니까 여기 딴 나라에서 온 사람은 상관없이 우리나라와 손 놓으시면 안 되니까. 네, 알겠습니다. 이거는 시민복지 사업이 아니고 훔치는 말자. 네, 맞습니다. 계단 훔쳐서 감옥 가지 말자. 예, 예. 이런 뜻이니까. 예, 맞습니다. 지역 빨리 들은 그 외국인들도 오셨었고요. 네, 그분들한테 다 드리고 있습니다. 여기 거주하고 있으시죠. 거주하고 있다고 제한할 필요는 없다 이 말. 네, 알겠습니다. 그리고 방문자 특성들은 좀 구분해 봤어요. 방문자들 예를 들면 여기 우리 국민들이 우려하는 게 공짜로 주니까 아무나 와서 막 집어가지 않냐 이런 의심을 하는데 실제로 내가 알기로는 거의 없거든요. 네, 맞습니다. 그런 거는 여기 실제로 어때요? 그런 사례는 없었었고요. 네, 그리고 뭐 물량을 그냥 뭐 가져가거나 뭐 이렇게 당연히 하는 거는 없으신 것 같고요. 뭐 좋은 정책이다라고 얘기하면서 살기 좋다는 얘기는 하십니다. 반복 방문하는 분들이 네, 300명 정도 300명 몇 차례씩 계속 간다는 또 오면 또 주시는 줄 알고 이제 하시는데 이제 저희들이 설명을 드리죠. 이제 복지 서비스 연계해서 상담을 하게 되면 2차 물품을 지원해 드릴 수 있습니다. 근데 그것까지는 하기 싫습니다. 그럼 다시 돌아가시면 좋아요. 약간 알게 되는 거 아니에요? 네네. 좁으니까 수임장님 들어가시죠. 예, 지금 이렇게 와서 당근, 참치,
빵이 있다면 반찬이 없네. 반찬 김이네. 이거 사골곰탕. 곰탕. 미역국, 곰탕, 참치, 김. 이제 이게 지금 내용. 김치 포장 김치인가요? 포장김치 지역 내에서 여기서 지금 들어온 건 전 없었습니다. 여기 그냥 디김에 들어온 김치. 조그만 김치. 그러니까 이게 너무 비싸게 맛이 없겠죠. 예, 그것도 한번 건의해 보겠습니다. 여기는 분명히 푸드 마켓이라고 해서 이 명설하면 비용은 좀 적게 들겠네요. 같이 운영하면. 여기는 그러니까 공간도 그렇게 많이 필요도 없고요. 그렇죠. 이거 네, 요거만 있으면 충분합니다. 그리고 이제 물건을 비축할 수 있는 창고인데요. 다 창고는 웬만하면 다 있으니까요. 공간은 크게 필요가 없습니다. 신한은행 신한은행 45. 45개 때문에 15씩 박수 쳐요. 건강하세요. 대통령님, 네, 선생님 고생하십니다. 얼굴 나오고. 대원이라고 했는데 대통령님이 저 찾아와주셨습니다. 제가 무슨 말 할지 몰라서 2년 전 제 일기 한번 보여드리겠습니다. 요거 5줄인데 한번 들어봐 주세요. 화면과 공포심이 주식하세요? 아니, 주식하니까. 예, 주식 해갖고 지금 계좌 2배 됐습니다. 여기 써있잖아요. 주식하는 사람 쓰는 말. 꼭 밑에 게 중요하대요. 예, 제가 네, 알겠습니다. 그때 서류 대통령이 24년 6월 3일에? 아, 이제 카드 찔린다. 저 그때 펑펑 웃었습니다. 예. 그래갖고 진짜 처음으로 하늘에 빌었어요. 진짜. 그전 어제 일단 다음날 제가 대원이 선생님 기도해 주신 덕분에 잘 살아왔습니다. 그러게. 네, 진짜 덕분에. 울고 진짜 하루 기도했어요. 감사합니다. 진짜 살려달라고. 저 이거 사진 꼭 찍어야 돼요. 찍어야지. 집안이 예. 저는 이제 주어도 여한 없습니다. 그래도 이게 저기 계좌 잔고가 2배가 됐다는 게 다. 예, 그렇습니다. 예, 그렇습니다. 처음 됐어요. 예. 야, 저 이제 죽어도 좋습니다. 하나, 둘, 셋. 하나, 둘, 셋. 네. 감사합니다. 네. 24년 1월 2일 밤에 잠을 못 주무셨군요. 예. 그러니까. 술 많이 먹고 이렇게 도와주신 덕에 살아났습니다. 우리나라 국민들 보고. 네. 아이고, 탐욕과 공포를 잘 이겨내십니다. 탐진칩니다. 그래. 그래. 저 20년 전 대통령님 강연 그때도 그러셨어요. 예, 대통령만 일부는 꼭 해야 돼. 네, 열심히 할게요. 감사합니다. 우리 선생님 같은 분들 덕분입니다. 예, 고맙습니다. 감사합니다. 예, 여기 담당자. 감사합니다. 네, 고맙습니다. 네. 남으면 번호 이원. 안녕하세요. 라면 드셨는데 기다리시나요? 라면 맛있게 드세요. 네, 감사합니다.
그냥 지금 먹을 거 없어서 굶거나 훔치거나 이렇게 이런 일은 없어야 된다고 그래서 나누면이라서 충주시 시민 누구나 오셔서 타지 분들도 여기 오셔도 됩니다. 그래서 다 후원입니다. 그래서 지금 다 셀프로 한강라면 생각하시면 될 것 같습니다. 그래서 셀프로다가 드시는 거고요. 라면 수급은 농심대리점, 오뚜기 대리점에서 다 후원을 김치 단무지까지. 여기서 점심 먹어요. 네. 냄새 너무 좋아. 근데 지금 누구나 하루 이용이면 한 100명 정도 네네. 그래서 여기 오셔서 장 보러 오셨다가도 이렇게 어르신들 드시고 장애인분들도 이렇게 드시고 먹는 거 갖고 진짜 요즘 시대에 어려움이 안 되지 않습니까? 그래서 만든 취지입니다. 이게 그냥 드림하고 오셨다가 라면 드시고 연경고리가 됩니다. 아유, 네, 감사합니다. 새해 복 많이 받으세요. 너무 신경을 많이 쓰시는 고맙습니다. 네, 건강하세요. 많이 받으세요. 이거 라면 풀어요. 아, 그래. 네, 감사합니다. 원래 대통령님 고수라고. 그렇지 않아요. 여기 있어. 자, 여기 보시고요. 내려. 네. 자, 하나, 둘, 셋. 그냥 그림 화이팅! 화이팅! 여기 들어오세요. 들어와 주세요. 네. 하나, 둘, 셋. 화이팅! 화이팅! 충주 화이팅! 그냥 그림 화이팅! 화이팅! 최고! 네, 됐습니다. 네, 감사합니다. 네, 고맙습니다. 알겠습니다. 지나가겠습니다. 대통령님 건강. 새해 복 많이 받으세요. 박사님 보려고요. 너무너무 좋아하니까요. 선생님 보려고 왔잖아요. 홍대 오시면 열심히 같이 그렸습니다. 많이 받으세요. 아닌 것 같기도 하고. 나오지 마시고. 물건이라고 계시네. 이거 왜 구슬 몰려가지고.
소원이었어.